สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 4 เด้อค่ะ วันพุธ 2 ทุ่มครึ่ง เป็นจั่งใดกันแน่น้อพี่น้อง วันที่ 2 ที่ผ่านมา เห็นอยู่นี่ประวัติของเจ๊ตาพารวยเด้อค่ะ เข้าไป 9 9 คม ตัวเดียวอยู่นะพี่น้อง หลุดไปสองตัว บ่เข้าอยู่แล้วบ่เจ๊ตาเจ้าว่าติ ลาวพัฒนาวันที่ 2 ออก 289 ค่ะ สามตัวบน 32 ล่าง เอาของเจ๊ตาจับคู่บ่เดินบ่มีเด้อค่ะพี่น้อง 8 บ่มาเนาะ มา 9 กราบขอโทษขออภัยเอฟซีหลายๆ ค่ะ แนวทางของเจ๊ตาหลุดไปเนาะ เข้าแต่วิ่งรูด เบิ่งจักสามงวดดูพี่น้องเป็นจั่งใด หลุดทั้งสามงวด หลุดดีเนาะพี่น้องเนาะ ขอโทษขออภัยหลายๆ ค่ะ เข้าแต่ตัววิ่งตัวรูด มาแต่ตัววิ่ง สองตัวมาหนึ่งตัวเนาะค่ะ เอามาตามต่อไปใหม่ค่ะพี่น้อง กราบขอบบุญขอบคุณเอฟซีที่เข้ามารับชมรับฟังในช่องของเจ๊ตาเนาะ เข้ามาเป็นกำลังแรงใจให้เจ๊ตา มากดไลค์กดแชร์ มาคอมเมนต์เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาพารวยค่ะ แนวทางใหม่ของเจ๊ตาวันที่ 4 ค่ะ วันที่ 4 ลาวพัฒนา วิ่งรูดค่ะ 4 กับ 8 สองตัวค่ะ สี่หาง 41 40 83 82 ค่ะ เบิ้ล 44 กับ 88 เบิ้ล 44 กับ 88 ค่ะ สามตัวสามหาง 483 414 404 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ 4 กับ 8 วงกลมให้ทั้งสองตัว สายวิ่งสายรูดค่ะ เอฟซีของเจ๊ตาว่าจั่งใด 4 กับ 8 วงกลมให้ท่อกันเด้อค่ะ สองตัวสี่หาง เน้นสองหางค่ะ 41 กับ 83 สามตัวเจ๊เน้นให้ 414 โอ้ เว้าอย่างใหญ่ หนึ่งว่าซั่นเนาะพี่น้อง ขอโทษขออภัย 414 ค่ะ สามตัวหางเดียว เจ๊ตาเน้นให้เนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาพารวย แคปไว้ พิจารณาวันที่ 4 เนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะพี่น้องเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ พิจารณาเอาเด้อค่ะพี่น้อง ถ้าแนวทางหลุดไปก็กราบขอโทษขออภัยหลายๆ ค่ะ ถ้าแนวทางเข้ามีไผได้ไผหมานก็ดีใจนำเนาะค่ะพี่น้อง ไปต่อค่ะ ของเจ๊ตาผ่านไปแล้ว มาไปเบิ่งกับเลขลับน้ำโสม เลขลับน้ำโสมค่ะพี่น้อง วันที่ 2 ที่ผ่านมาค่ะ ลาวพัฒนาออก 289 สามตัวบน 32 ล่างค่ะ วิ่งรูดเข้าไป 9 9 ตัวเดียวเนาะค่ะ เข้า 9 หนึ่งตัว สองตัวมาหนึ่งตัว จับคู่บ่เข้าบ่เดิน สองตัวบ่มาเนาะค่ะพี่น้อง วันที่ 27 เพิ่นเข้าไปอยู่ค่ะ 17 17 บนเนาะ ให้เบิ่งอีกงวดนี้ เข้าบ่ อ้าว มาแต่ 4 พี่น้อง ก็ถือว่าวิ่งรูดของเพิ่นสามงวดนี่ยังเดินอยู่เนาะพี่น้อง เลขลับน้ำโสม สามงวดค่ะ วิ่งรูดเพิ่นยังเดินอยู่ ยังมาอยู่ค่ะ เข้าอยู่ สามงวดเพิ่นเข้าไปงวดหนึ่งค่ะ จับคู่ สองตัวมาหนึ่งงวด เลขลับน้ำโสมค่ะ พิจารณากันใหม่ค่ะพี่น้อง สามงวดที่เจ๊ตาให้เบิ่งเนาะ ประวัติของเพิ่น เลขลับน้ำโสมค่ะ ไผจะตามต่อกับเพิ่นแคปหน้าจอไว้พิจารณาวันที่ 4 เนาะค่ะ วันที่ 4 พิจารณากันใหม่ ประวัติเพิ่นก็เห็นแล้วเนาะพี่น้อง ประวัติของเพิ่นก็เห็นกันแล้ว เลขลับน้ำโสมค่ะ วิ่งเพิ่นให้มา 7 กับ 3 ค่ะ สองตัวสี่หาง 71 72 38 37 ค่ะ เบิ้ล 77 กับ 33 สามตัวค่ะ สามหาง 383 372 337 ค่ะ วิ่งรอง 7 เด่น 3 ค่ะ รอง 7 เด่น 3 สองตัวนี้เพิ่นเน้น 72 กับ 37 เด้อค่ะ สองหาง สามตัวเน้นหางเดียวค่ะ 337 เอฟซีของเลขลับน้ำโสม พิจารณาเบิ่งใหม่พี่น้อง เป็นวันที่ 4 2 ทุ่มครึ่งวันพุธเนาะค่ะ ถ้าชอบกะจัด ขัดกะผ่าน ไผจะไปต่อกับเพิ่นกะแคปหน้าจอค่ะ กับเลขลับน้ำโสมเนาะ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ เพิ่นให้มาตลอดแนวทางของเพิ่น ด้วยดีเสมอมา บ่ว่าจะเข้าจะหลุด เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ แล้วก็ทั้งเอฟซีเนาะ เอฟซีบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ เพิ่นเข้ามากดไลค์กดแชร์ให้ดีๆ ค่ะ มาคอมเมนต์ให้เป็นกำลังแรงใจให้ กราบขอบบุญขอบคุณเป็นอย่างสูงเนาะค่ะ อ้าว ไปต่อกับเลขล็อกอุดรค่ะพี่น้อง ล็อกอุดร วันที่ 2 ที่ผ่านมา วิ่งรูดเพิ่นยังบ่ทันหลุดเนาะพี่น้อง มาอยู่ค่ะ มาอยู่ วันที่ 2 ลาวพัฒนา 289 สามตัวบนค่ะ 32 ล่าง จับคู่บ่เดินบ่เข้าเนาะพี่น้อง เข้ามาเก้าตัวเดียวบน วิ่งรูดสองตัวมาหนึ่งตัวพี่น้อง สองตัวมาหนึ่งตัว เลขล็อกอุดร สองตัวจับคู่บ่เข้าบ่มีเนาะ กราบขอโทษขออภัยเอฟซีแทนเลขล็อกอุดรเนาะค่ะ วิ่งรูดเพิ่นวันที่ 27 เข้าทั้ง 5 ทั้ง 1 เด้อค่ะ ทั้ง 5 ทั้ง 1 นี่งวดที่ 3 วันที่ 25 ค่ะ 25 เข้าไป 74 เนาะ เจ๊ตาเบิ่งสามงวดค่ะพี่น้อง เอฟซีเบิ่งนำกัน พิจารณาไปนำกันค่ะ คือประวัติของล็อกอุดรเนาะ 74 วันที่ 25 ค่ะ 27 5 กับ 1 ค่ะ วิ่งรูด วันที่ 2 เข้าไปวิ่งรูดเก้าตัวเดียว คู่หลุดค่ะพี่น้อง บ่มาบ่เดิน เอามาไปต่อ เลขล็อกอุดร วิ่งรูดเพิ่นให้มาค่ะ 8 กับ 1 สองตัวสี่หางค่ะ 83 84 12 11 เบิ้ล 88 กับ 11 ค่ะ สามตัวเน้นสามตัวสามหาง 812 183 811 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันทั้ง 8 ทั้ง 1 ค่ะ วงกลมให้ทั้งสองตัว สายวิ่งสายรูด เลขล็อกอุดร พิจารณาเด้อค่ะ สามงวดเพิ่นยังบ่ทันหลุดเด้อค่ะ วิ่งรูดเพิ่น สองตัวค่ะ เพิ่นเน้น 83 กับ 12 สามตัวเน้นสองหางค่ะ 812 183 ค่ะ กราบขอบคุณขอบคุณเลขล็อกอุดรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอเรียบร้อยแล้ว อุดรไป ช.ชัยชาญมาเนาะค่ะพี่น้อง ช.ชัยชาญค่ะ วันที่ 2 ที่ผ่านมา ว่าจังใดน้อ เอฟซี ช.ชัยชาญ หลุดไปเนาะค่ะ สองตัว วันที่ 2 289 ค่ะ สามตัวบน ลาวออก 32 ล่าง ชัยชาญเข้าไป 8 ตัวเดียว จับคู่ไม่มาไม่เดินค่ะ คู่เพิ่นหลุดไปเนาะพี่น้อง มาเบิ่งประวัติ วิ่งรูดเข้าไปหนึ่งตัววันที่ 27 ค่ะ 25 25 หลุด ช.ชัยชาญ หลุดติดต่อกันสามงวดค่ะ เอฟซี ช.ชัยชาญ กราบขอโทษขออภัยเนาะ ไผจะตามต่อกับ ช.ชัยชาญ กะมาค่ะ พิจารณาใหม่ ช.ชัยชาญ วิ่งรูดค่ะ เพิ่นให้มา งวดวันที่ 4 วิ่งรูด 4 กับ 3 ค่ะ 4 กับ 3 สองตัวสี่หาง 43 42 37 38 เบิ้ล 44 กับ 33 สามตัวค่ะ สามหาง 342 437 438 ค่ะ วิ่งรูดเพิ่นเด่น 4 กับ 3 วงกลมให้ท่อกัน เน้น 43 กับ 37 ค่ะ สามตัวเน้นหางเดียว 437 ค่ะ แคปหน้าจอ ไผจะไปต่อกับ ช.ชัยชาญ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันที่ 4 มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ค่ะ สวัสดีค่ะ